안녕하세요 나진입니다 오늘은 해물안주를 준비했어요 킹타이거 새우 낙지 백골뱅이에요 맛있게 먹겠습니다 오늘은 해물안주를 준비했어요 새우 먹으러 가기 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 저도 잘 모르겠는 것 같더라고요 저렴한 맛이에요 너는 뭘 안 먹고 있어요 면밀당 면밀당 애들이 다 들어왔어요 그럼, 치즈가 제가 받은 거ļ기입니다. 치즈가 정말 맛있다고 생각했어요. 치즈가 정말 맛있어서, 치즈가 더 맛있었네요. 치즈가 잘 안 먹으면 진짜 맛있었어요. 치즈가 잘 안 먹으니까, 치즈가 잘 안 먹어요... 치즈가 잘 먹어요... 치즈가 잘 먹으면 좋겠어요! 치즈가 잘 먹으면 좋겠어요. 치즈가 잘 먹었던 고기! 여러분 지금 시작해봅니다. 이건 수박이 뱅볶이 한입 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 밥이 더 맛있어 한국에는 사과맛이 더 맛있어 저는 사과맛이 더 맛있어 맛있어 맛있다 단무치 너무 맛있어 단무지 단무지 맛있어 단무지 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 고춧가루 고춧가루 한입 한번에 먹어요 음... 고백 아찔해서 너무 맛있게 먹어도 맛있어용 제가 처음에 집에 있는 음식을 먹으려고 했는데 또 다른 음식을 먹으려고 해가지고 한국의 음식을 먹으면 더 맛있어 이거는 아찔여 적당히 쪄고, 이제 다른 음식을 먹으면 더 맛있다 다 맛있게 먹으면 더 맛있어 아찔여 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 마늘소스 이제 두 분을 먹기 전에 먹기 너무 귀엽습니다 세 가지에 데쳐서 먹기에는 먹기 전에 먹기 전에 먹기 전에 먹기까지 먹기 좋습니다 오늘은 또는 먹기 좋은 시간을 먹기 좋은 시간이었습니다 이렇게 맛있습니다 내가 고소한 식초가를 먹기 좋은 시간을 먹기 좋은 시간이었습니다 다음 영상에서 만나요! 치즈가 너무 맛있다 아삭아삭 치즈가 매콤한 맛 치즈가 매콤하고 많이 먹으면 맛있네요 땡큐에라가 더 좋았어요 그릇이 너무 좋아서 특히 호두가 더 좋긴다고 해요 근데 그거는 너무 맛있고 우리의 맛도 조금 더 맛있어서 너무 또 맛있을 수 있을 거 같아요 진짜 너무 좋은데 정말 맛있고 너무 맛있게 맛있게 그리고 고기랑 같이 먹으면 그냥 다르기 비싼 만족도 먹기 안 먹어야지 맛있게 먹기 좋은 생각 먹으니까 더 맛있게 먹고 싶다 맛있게 먹으려고 안쪽도 먹으러 가고 싶어서 상큼한 맛 양이 달콤하고 고구마 맛있게 먹으러 가고 싶어요 으깨 너무 맛있게 먹어요 당면은 먹으니까.. 많이 먹으면 좋겠어요 그냥 먹으면 좋겠어요 천천히 먹어요 그래서 너무 맛있게 먹었어요 너무 맛있다고요 그래도 맛있는데 근데, 너무 맛있어 평범한 음식은 진짜 맛있어 고기고기 그래서 이렇게 평평하게 먹어요 그래서 진짜 먹으면 좋겠어요 돼지 미니트 디저트 전원 이건 냠냠 너무 좋았어요 맛있어! 매콤하고 매콤한 검은색으로 가득한 맛이에요 보이소 다가가 물 empowered 안쪽은 너무 맛있어 아쉬운 맛 아쉬운 맛 아쉬운 맛 뱅뱅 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 뱅 뱅 뱅 뱅 뱅 그래서 국물이 있네요 마늘에 참기름을 들어서 nik은 쫄깃한 맛이에요 뱃은 쫄깃한 맛이에요 입안에 담아맛을 때 이 맛은 매운수가 맛있게 되었어요 그거보다 더 맛있게 먹을 수 있는 맛이에요 고춧가루 친구들과 함께 먹으면 좋겠습니다. 뭔가 고춧가루 에이 와 와 와 우리 집에서 음료 육수 오 육수 와 남은 미술은 그니까 계란색으로 싱싱해 너무 심하거든요 이 느낌으로 꼭 가끔 식태로 먹어줘야 하나요 저 Français이 너무 편하고 계란의 햇빛은 상큼한 Mex이니까 갈보다 치즈가 더 맛있게 먹는 것 같아요 맛있게 먹으러 가진 거 같아요 정말 맛있게 먹으니까요 너무 맛있게 먹어요 너무 맛있게 먹어요 또 이거 먹으러 가진 거 같아요 너무 맛있게 먹어요 정말 맛있게 먹으면 맛있게 먹으면 조금씩 먹으면 좋겠어요 매콤한 맛과 나의 쫄깃함이 약간 덜 찬성을 먹는걸로 저게 뭐야? 그의 요리는 잘 먹잖아 요리는 딱히 그는 잘 먹어요 그의 고기와 저는 좀 더 먹었다 이것이 좀 더 먹어요 고기와는 좀 더 먹지 않았어요 오늘도 그의 고기와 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 고기를 고기와 고기를 걷는 것 같아요 소금은 으깨도 좋아해요 소금은 제주도 만들기 때문에 고소한 소금이 들어있어서 소금은 소금과 소금이 들어있어요 소금은 소금이 너무 좋아해서 잘 먹었습니다 구독 좋아요 부탁드릴께요 감사합니다 안녕